พี่น้อง คมชัดลึกอวอร์ดครั้งที่ 21 อัปเดตคะแนนอีกแล้ว เพิ่นมีจัดระดับคะแนนยอดนิยมเนาะ สาขาต่างๆ สาขานักแสดง สาขาพิธีกร สาขาอะไรทำไม แล้วก็สาขาลูกทุ่งหมอลำ พี่น้อง ลูกทุ่งยอดนิยมเนี่ย ข้อยสิเว้าแต่สาขาลูกทุ่งหมอลำยอดนิยม พี่น้อง มีผู้เข้ารอบหกคน บัดนี้ก็เอาผู้หกคนนี่มาโหวตแข่งกัน การโหวตมีทั้งเบิดห้าช่องทาง หนึ่ง ทางเว็บไซต์ สอง ทางเพจ สาม ทางต่อต่อ สามช่องนี้ฟรีพี่น้อง บ่ต้องเสียเงิน สามช่องนี้นี่ รวมทั้งสิ้น 30 เปอร์เซ็นต์ แล้วก็ทาง SMS นี่ 30 เปอร์เซ็นต์ ทางไลน์ช็อปอีก 40 เปอร์เซ็นต์ รวมเป็น 100 เปอร์เซ็นต์ เอาคะแนนทั้ง 100 เปอร์เซ็นต์นี้มารวบรวมกัน ใครได้คะแนนสูงสุดก็จะได้เป็นลูกทุ่งหมอลำยอดนิยม ครั้งที่ 21 ของคมชัดลึกอวอร์ด พี่น้องเอ๋ย ข้าเจ้าก็สิอัปคะแนนเป็นระยะระยะ ตั้งแต่กี้อัปทุกวันศุกร์เนาะ บัดนี้วันที่ 12 ก็มาอัปอีก ป๊าด คือสิอัปดูแท้ว่าพี่น้องเอ๋ย เพราะว่าเขาจะปักสิ้นสุดการโหวตนี่วันที่ 4 พฤษภาเด้อ โหวตไปเรื่อยๆ จนฮอด 4 พฤษภานี่สิ้นสุด และ 14 ก็สิประกาศผลมอบรางวัลพี่น้องเอ๋ย บัดนี้นี่เพิ่นมาอัปเดตคะแนนเด้อ ฟังนำกัน ผู้ใดได้คะแนนอันดับหนึ่ง อันดับสอง อันดับหนึ่ง น้องอุ๋งอิ๋งเพชรบ้านแพง ขึ้นมาเป็นอันดับหนึ่งพี่น้องเอ๋ย KA 36 น้องอุ๋งอิ๋งเพชรบ้านแพงได้อันดับหนึ่ง อันดับสอง น้องไลอ้อนกาดบัณฑิต KA 34 ไลอ้อนกาดบัณฑิต พี่น้องเอ๋ย แชมป์ไมค์ปลดหนี้ 200 สมัย อันดับที่สาม ยูริโตเกียวมิวสิก ยูริแห่งโตเกียวมิวสิกได้อันดับสาม ลูกชายของผู้ใหญ่บ้านฟินแลนด์ พี่น้องเอ๋ย อันดับสี่ นุกธนดล KA 32 ได้อันดับสี่ ผู้บ่าวรูปหล่อเสียงดี อันคู่จิ้นกับนุกปาย คู่จิ้นนุกปาย พี่น้องเอ๋ย อันดับที่ห้า คอปเตอร์ ณัฐกร วงศ์ศิลป์ KA 31 ได้อันดับห้า น้องคอปเตอร์ได้อันดับห้า KA 31 พี่น้องเอ๋ย แห่งศิลปินผู้ไทย พระเอกน้อยศิลปินผู้ไทย หลานของปู่วี และอันดับหก น้องอาอาย สกุณาพร KA 35 ได้อันดับหก ลูกสาวของพ่อจ๋านก วงศกร พี่น้อง อันนี้คืออันดับหนึ่งถึงอันดับหกของสาขาลูกทุ่งหมอลำยอดนิยม KA 33 คะแนนเต็ม 100 เปอร์เซ็นต์ แต่ว่าที่เขาประกาศนี่ ข้อยก็บ่อยากเอามาเว้าดอกพี่น้องเอ๋ย แต่ว่าเห็นเพจหลายๆ เพจเอามาเว้า แต่ข้อยอยากสิบอกว่าคะแนนที่ประกาศนี่มันเพียงแค่ 30 เปอร์เซ็นต์จาก 100 เปอร์เซ็นต์นะ ที่เขามาประกาศจัดลำดับอันดับหนึ่ง อันดับสอง อันดับสามนี่ 30 เปอร์เซ็นต์จากคะแนนที่โหวตฟรี คือหนึ่งจากทางเว็บไซต์ สองจากต่อต่อ สามจากเพจเนี่ย มันแค่ 30 คะแนน มันไม่ใช่คะแนนที่น่าเชื่อถือ ข้อยสิอยากสิบอกพี่บอกน้องไว้ส่ำนี้ เพราะว่าคะแนนทั้งเบิดนี่มัน 100 คะแนน แต่นี่เขารวมให้แค่ 30 คะแนน 30 เปอร์เซ็นต์ คือจากช่องทางฟรี คือจากเพจ จากต่อต่อ และจากเว็บไซต์ แล้วอีก 70 คะแนนนี่เขาบ่เอามารวมให้เทื่อ อีก 40 คะแนนนี่เป็นทางไลน์ช็อป อีก 30 คะแนนนี่เป็นทาง SMS เนี่ย อันนี้ถึงว่าสิจัดอันดับได้อันดับหนึ่ง อันดับสอง อันดับสาม มันยังไม่ชัวร์ และโอกาสที่จะผันผวนเยอะมาก แปรผันเยอะมาก เนื่องจากว่าคะแนนที่ประกาศนี่มันแค่ 30 เปอร์เซ็นต์ เข้าใจบ่พี่น้อง อีก 70 เปอร์เซ็นต์นี่มันมาจากไลน์ช็อป 40 เปอร์เซ็นต์มาจาก SMS 30 เปอร์เซ็นต์เขาบ่เอามาประกาศ เขาประกาศแค่ 30 เปอร์เซ็นต์ สันนี้เดี๋ยวเนี่ย อยากให้พี่อยากให้น้องเข้าใจ คะแนนตอนนี้ผู้ใดได้อันดับหนึ่ง อันดับสอง อันดับสามนี่ มันยังไม่ชัวร์ มันแค่ 30 เปอร์เซ็นต์ แต่ข้อยเห็นเพจหลายเพจมานำเสนอดีดีว่า อาทิตย์นี้ผู้นี้ได้ที่หนึ่ง ผู้นี้ได้ที่สอง ผู้นี้ได้ที่สาม ความจริงมันเป็นคะแนนแค่ 30 เปอร์เซ็นต์ อยากให้ซุมเขาเจ้าเข้าใจเด้อ ถ้ายังมีเพจอื่นยังนำเสนออีก ข้อยก็สิมาเว้าสู่ฟังอีก ถ้าเพจอื่นบ่นำเสนอ ข้อยก็สิบ่นำเสนอ เพราะมันยังเป็นคะแนนที่ยังไม่น่าเชื่อถือ มันแค่ 30 เปอร์เซ็นต์ คมชัดลึกอวอร์ดครั้งที่ 21 โหวตได้ถึงวันที่ 4 วันที่ 4 พฤษภา วันที่ 14 พฤษภาก็จะประกาศผล ให้เข้าใจตามนี้เด้อ ที่เขาจะประกาศมาเป็นระยะระยะเนี่ย มันแค่ 30 เปอร์เซ็นต์ โอ้ย เว้าแล้วย้ำแล้วย้ำอีก พี่น้องสิรำคาญ เอาส่ำนี้ล่ะ พี่น้องคือสิเข้าใจแล้วเนาะ อะไรฟังผู้ข้าเว้า จากเสียงอื่นคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ